বন্ধ করো ভাই, শিয়ালর চউখেদি লাইট মারলে গিয়া মুরগি তুকাইয়া পায় না, বন্ধ করো ভাই। ই মাতিক নাই, রেকর্ড করি করতে উঠি। এর মাঝেও দেখ, দুইটা ইয়া খাড়া অইছে। আমার ভাই অকল, বন্ধু অকল, কথা নাই লক্ষ্য করইন যেন। আগর মা চাচি অকলর অত কাম থাকার বাদেও আল্লার বান্দি অকলে আল্লাহ আল্লাহ করছইন। আর আল্লায় ইতা মহিলা অকলরে ইজ্জতে হুরমতে বাড়িয়ে ঘরে সন্তানাদিও দিছে। মাতউক্কা? দিছইন নি? দিছইন। ইন্দর গপ মি হুনছি ছোটবেলা। ই কিতা কস বে? অউনু দেখিয়া আইলাম চাচিরে অনো মারা দিরা। কত অইল বাদে হুনা যায়, মাশাআল্লাহ, চাচার ঘর ভাই অইগেছে। মাতইন না? আল্লায় আল্লাহ ইজ্জতে হুরমতে শেষ করাইছে, নায় নি? এখন বেশিরভাগ বাড়িয়ে ঘরে ইন্না হবায় দি। Oasis, United, popular, ইবনে সিনা। মাতইন না? হারামাইন। হিনো কিতা বুলে, হনো নিলে খেলা রানী বিশ্বাস। বুঝছইন নি? আমার মুরব্বি অকল, আপনারা যেহেতু বিয়া শাদি করছইন, এতে আমরার মা চাচি অকলে পিয়াইজ রসুন পিসা লাগছে, না মেশিনো কুটাইছইন? মরিচ হলইদ বাখর, চাউল উল কুটা লাগছে, মাতউক্কা, চাউল বারাবার দিয়া বার করা লাগছে। জি, মারা জারি দেওয়া লাগছে। মরিচ পিসা লাগছে, পিয়াজ পিসা লাগছে, রসুন পিসা লাগছে, হলইদ পিসা লাগছে, বাখর পিসা লাগছে, সবতা পিসা লাগছে, বাড়ির ফুরকিত তনে পানি আনা লাগছে। অত কাম বাদেও আমরার বেটিন্তে বউত আল্লাহ আল্লাহ করছইন। মাতরা নাই। এখন মরিচ হলইদ পিসা আছে তো, পানি আনা আছে তো, বারাবার আছে তো। ওগুতা আমি যে কথা আনাইন কওয়াত আছলাম, মনো আছে না ভুলি গেছইন জানি না। তেতই ফুলো তনে তেড়া। আর আমরার বাচ্চাইন্তরে আমরা হউ বিয়াত তনেউ আমরা তেড়া বানানি শুরু করছি। ফাউরিলছে নি? মাতউক্কা। অউ যে বিয়া শাদি করলায়, অন ইসলামিক কাজ অকল দিয়া। ই বিয়া শাদির মাঝে পাক না নাপাক ঢুকছে? মাতউক্কা। অউ যেন বেটিন্তর নখ পালিশ লাগাইন, নীল পালিশ, নখ পালিশ। জিকাইন জানো, ই নীল পালিশ বা নখ পালিশর ভিতরে, ই রঙ্গর ভিতরে পানি ঢুকে নি, জিকাইন জানো? ঢুকে নি? মাতউক্কা। প্রাপ্তবয়স্ক যেরা বিয়া শাদি করছইন, এরা ই বিষয়টা বুঝরা। পানি যখন ঢুকতো নায়, তখন ই বনির উপরে যদি গোসল ফরজ অয়, তে ই বেটির গোসল আদায় অইবো তো? উলামায়ে হজরত অকল যেরা একটু দাম আল্লাহ একটু আহান কউক্কা। গোসল আদায় অইবো নি? শুনা ভাই, নজরে কউক্কা, আদায় অইবো নি? তে গোসল যদি আদায় অয় না, তে আমার ই মুসলমানর ফুড়ি, আমার ই বইন ইগু পবিত্র অইছে নি? মাততায় নায়। তে পবিত্র যদি অয় না, তে ই বেটির নমাজ অইবো নি? রোজা অইবো নি? এবাদতি অইবো নি? ই পাক না নাপাক? হ্যাঁ? পাক না নাপাক? তে নাপাক যে বেটি অইবো, ই বেটির ঘর তনে পাক সন্তান আইবো? মাততায় নায়। হ্যাঁ? বালা করি বুঝইন জানো, যেতা জানে কয় আমার বিরুদ্ধে গালিয়াইন জানো, আস্তা দিন গালিয়াইন জানো। আমার মাতখান বুঝিয়া যাইতো। যে জামাইয়ে বিয়া করলায়, তুমি খাইরায় কিতা, নিজর বিবিরে খাবাইরায় কিতা? যদি খাদ্য হালাল অয়, রক্ত হালাল। মাততে অইবো। খাদ্য হালাল, রক্ত হালাল। রক্ত হালাল, আল্লায় যে সন্তানাদি দিবা, ই সন্তান ইগু হালাল অইবো। মাততা নায়। খাদ্য যদি হারাম অয়, মাততা নায়। রক্ত হারাম, আর রক্ত হারাম মানি সন্তান। তে হারাম যে গুইগুরে হারামজাদা কইন না হালালজাদা কইন? মাতউক্কা। হালাল যে গুইগু হালালজাদা, হারাম যে গুইগু হারামজাদা। হারামজাদা যে গুইগে মা বাপর কথা হুনবো? মাততা নায় তো। হুনবো? হারামজাদা যে গুইগু হাফিজ অইবো, আলিম অইবো, সমাজর বালা মানুষ অইবো, সুশিক্ষিত অইবো, না তেড়া অইবো? হউ তেতই ফুলো তেড়া, ইগুরে বানাইছে তেড়া। মাত বুঝছইন না? এর বাদে মুসলমানর বাচ্চা জন্ম নিবার আগে মার পেটো কমি বেশি 9 মাস, 10 মাস, 8 মাস থাকে তো। মাততায় না। ই মায়ে যদি বালা কাম করে তে বাচ্চার উপরে কিছু আসর পড়ে নি? শুনা ভাই, এনু আতরে বা। ই মায় যদি তিলাওয়াত করইন তে বাচ্চার উপরে তিলাওয়াতর কিছু আসর পড়ে নি? ফুল গাছ, ঘ্রাণী ফুল গাছ। গাছ ফুল, ফুলর গাছ, ঘ্রাণ আলা ফুল গাছ। কিন্তু এক সময় গাছ এগু কাটিয়া হরাইয়া লইয়া গেলে গিয়া, গাছর একটা পাতাও নাই, ডালও নাই, ফুলও নাই, কিন্তু অউ মাটির মাঝে কিছু ঘ্রাণ থাকে নি? মাতরা ভাইয়াইন। ঘ্রাণী ধান, আমরা ফেঞ্চুগঞ্জ কই, আমরা কালি জিরার চাউল। কালি জিরার ধান বা বিরইন ধান বা বাসমতি ধান যদি জমিনো খেত করে, সারা ধান যদি তুলিয়া লইয়া যাইন, এর বাদে ওই জমিনো আইলে কিছু ধানর ঘ্রাণ মিলে নি? মাতউক্কা। আতরর বোতল ব্যবহার করিয়া 35 বার ধইয়া, এর বাদেও যদি ইগুরে সাবান দি, সার্ফ এক্সেল দি ধইয়া যদি পরিষ্কার করইন, এর বাদেও বোতলর মাঝে কিছু ঘ্রাণ থাকে নি? থাকে নি? থাকে, থাকে। বুঝইন জানি? তে ই ঘ্রাণ যদি থাকতে পারে, তে যে মায় পেটো বাচ্চা লইলা, ই মার তিলাওয়াতে কুরআন, জিকির আজকার, তসবি তাহলিল, সদকা খয়রাত, নেক কাজ যদি আল্লার বান্দিয়ে করইন, তে ই বান্দির পেটো যে বাচ্চা আইবা, ই আল্লার বান্দির পেটো যে বাচ্চা থাকবা, ই বাচ্চার উপরে ই মার কিছু আসর পড়বো নি? আতখান তুলিয়া কও, পড়বো নি? পড়বো নি? পড়বো নি? তে পড়িয়া থাকলে মায় কিতা করা উচিত? আস্তা দিন টেলিভিশন লইয়া হুতা উচিত, মোবাইল লইয়া, লেমটা বেটিন্তর গান লইয়া, নাটক, হাট্টিমা team team team, হ্যাঁ? ইদানিং না আমরা বেটিন মাশাআল্লাহ, কাম কাজ তো বাড়ছে, এটা বেটিন্তর সময় কম, না কাম কাজ কমছে, কোনটা? ওই, বউত বেটি, আশা করি কউক্কা চাইন, বেশিরভাগ বাচ্চা কাচ্চা যেটা মা বাপ বইনর কুলর অইতো, এরার বাড়িয়ে ঘরে অইলে এরার আজান একামত মাশাআল্লাহ অইতো। মাতউক্কা? এখন মেডিকেল যতগু জন্ম নিরা কতগুর আজান একামত অর? হ্যাঁ? জি না কইতাম না, তবে অর 100-র মাঝে হয়তো এক 10-15 গুর অর, বাকি 90-85 গুর নাই। কউক্কা? ঠিক নি? ইগুরে মূল্য তেড়া করছে না নি? মাত্তা নাই। খালি মা বাবার হক, মা বাবার হক বাচ্চা আদায় করতো, বাচ্চার হক কিতা আদায় করছে অখান দেখো। বাচ্চার হক আছে না নাই? বাচ্চার হক আছে। ই বাচ্চারে আপনে আজান দিতা, একামত দিতা, ইটা তার হক আপনে মা বাপর উপরে। দিরা না। অউ যেটা বেটাইন্তে আজান একামত দিরা না, ইটা বেটাইন বিপদি অইরা। অউ কয়েকদিন বাদে বিপদো পড়বা। 7 দিনর কালো সুন্নতে আকিকা করতা। বউত মুসলমানর বাচ্চাইন্তে কররা না। 7 দিনর কালো সুন্নতে আকিকা করিয়া বাচ্চারে একটা মুসলমানি নাম দিতা, যে নাম হুনলে বুঝা যায় মুসলমানর সন্তান। মাত বুঝরা নি? মাত বুঝরা নি? যদি এদিন পারইন না, তে যে কুনু দিন এর বাদে দেইন যেন আকিকা খান, তবে 7 দিনর করাটা উত্তম।